นี่เด้ทุกคน หลักฐาน นี่ นี่ อ๋อ นี่ก็คิ้วแตก มันเห็น นี่ ก่อน ถือว่าเกือบตาแตกได้ พลาดท่าเนาะ มันส่วงขาด นี่ บักทองเหลืองก็เพราะบักทองเหลืองนี่ เอาอีกแล้วข้างเบื้องนี่ นี่ ปาดโธ่ บักทองเหลืองแหละ ปู๊ เกือบปอดออกคือเก่าอีกเลยนี่ นี่ทุกคน เบื้องนี้ปอดเหี่ย เออ แผลสดๆ ใหม่ๆ เลย เห็นยังละกินแรงเฮ้ย คนเขียด ต้องเขียดแล้วเฮ้ย ตัวเบิ้งผลงานเขา โอ้ ตำบักถั่วรุ่นใดอันนี้ เอากระตุกตำ รุ่นใหม่ไหนนี่ รุ่นใหม่ล่าสุด เออ นี่สา ตำบักถั่วปิ้งเขียด แม่นมัน อันนี้ป่นเขียด โอ้ย สาธุ ท้อ อย่าสอดเด้อ โคกเอ้ย ใส่หม้อ ข้าใส่หม้อโลดแล้ว แนมเบิ่งท้องตัวได้ก็รู้ด้วยว่าเขียดไข่ เขียดมันไข่บ่ เออ ห้วย บาดกินติเจ้า บาดนี้มันเบิดแล้ว ในก้นถ้วย แม่เอ้ย เออ มีแต่ขี้กระเดื่อนหลากอยู่ อ่ะ ทักทายสบายดี FC ทุกคนเนาะ บ่ว่าสิอยู่ภายในและต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องพรานจิตคนหากิน มื้อนี้เฮาออกป่าได้ทุกคนเอ้ย เฮาไปครบทีมมื้อนี้ ทีมงานใหญ่ทุกคน ส่วนว่านายพรานนี่เฮ็ดหน้าที่พาน้องหมาย่างลัด เพราะว่าทีมงานเฮานี่เอารถไถขึ้นเนาะ ในรอบนี้ เฮาไปหลายคนทุกคน เออ ประมาณ 12 กว่าชีวิตนะ แต่ว่าส่วนนายพรานนี่กะเดินทางไปกับน้องหมานี่กะประมาณห้าหกโตทุกคนเลย ก็คือบักกาน บักทองเหลือง อีหุย แล้วก็บักเกิบทุกคนเอ้ย บักลายพร้อมนะ มื้อนี้ไปกับเฒ่าพ่อแน่เนาะ ทำหน้าที่ย่างลัดขึ้น พาน้องหมาขึ้นนะ เฒ่าพ่อแน่ แล้วก็พรานแอคนเดินป่า แล้วก็พ่อคานเนาะ พ่อใหญ่จ้อยก็บ่ได้มาทุกคนเที่ยวนี้เนาะ คู่หูพ่อคานก็บ่ได้มาดอกเที่ยวนี้ เอ้า ไปเบิ่งเนาะ มื้อนี้สิเป็นจั่งใด ในที่ในทางเฮาไปนี่ เพราะว่านายพรานนี่ก็สิพาน้องหมาออกล่าเลยเด้ ไปตอนแลงนี่ก็พอดีแหละ ถืกช่วงกับอันบักเวอมันออกนะทุกคน ช่วงแลงๆ นี่ เพราะว่าเนื้อมันสิออกหากินได้ ตอนนี้เฮากะเริ่มมาฮอดอันตีนภูแล้วทุกคนเอ้ย ปีนภูตอนบ่ายๆ มื้อนี้ โอ้ บ่จักหลายทุกคนเอ้ย แดดก็พอแดดนะมื้อนี้ นักล่าเฮานี่ก็มาครบทีมได้ทุกคน เออ ในรอบก่อนหั่นกะอันบักทองเหลือง บักกานก็เจอดีเด้ทุกคนเอ้ย เออ บักทอเขียดเส้นนะ ได้บาดแผลมาเนาะ แต่ว่านายพรานก็บ่ได้ไป เออ ในเที่ยวก่อนนั้น อันบักทองเหลือง บักกานไปนำนายพรานลุงเพิ่นนะ แต่ว่านายพรานบ่ได้ไป พลาดท่า เออ บักทองเหลืองกะอันส่วงขาด เออ หมอกานกะห้วย เกือบตาแตกทุกคน หน้าซีกไปเนาะ อ่ะ เที่ยวนี้สิเป็นจั่งใด บาดแผลก็ยังบ่ทันหายดีดอกเนาะ อ่ะ เดี๋ยวเฮานั่งพักผ่อนแล้วก็สิให้ทุกคนเบิ่งนะ สำหรับบาดแผลกะห้วย สะกั้นหลายเติบแหล้วเนาะ น้องหมาเฮาก็ได้ ห้วย ไปไสพ่อใหญ่ เอาไป เราหาขี้ซี่บ่เดี๋ยวนี้ แม่น โอ้ย มาดูมาดันแท้แดดๆ แนวนี้ โอ้ย บ่ดูก็ได้สิได้ ดูเอาเลย ได้จักโลแล้ว ประมาณโล โลกว่า 2 โลนี่แหละ โอ้ ขึ้นบ่ได้ ขี้คร้านมันขึ้นบ่ได้ ไปนำก้นข่อยนี่ ข่อยสิพาไปเอาขี้ซี่หั่นบ่อึด แม่น แม่น อันนั้นแหละข่อยอยากให้เจ้าเว้าตั้งโดนแล้วเนี่ย เป็นได เป็นได พอบืนอยู่บ่ เอ้า ยังอีหละเฮ็ดส่วงขาด แฮ่บักเวอเฮ็ด โอ้ย เออ ยังว่าพลาดท่า คู่หูเจ้าก็บ่ได้มา พ่อใหญ่จ้อยให้ นี่เด้ทุกคน หลักฐาน นี่ นี่ อ๋อ นี่ก็คิ้วแตก มันเห็น นี่ ก่อน ถือว่าเกือบตาแตกได้ พลาดท่าเนาะ มันส่วงขาด นี่ บักทองเหลืองก็เพราะบักทองเหลืองนี่ เอาอีกแล้วข้างเบื้องนี่ นี่ ปาดโธ่ บักทองเหลืองแหละ โอ้ เกือบปอดออกคือเก่าอีกเลยนี่ นี่ทุกคน เบื้องนี้ปอดเหี่ย เออ แท้สดๆ ใหม่ๆ เลย แต่ว่ามันอยากไปนำนะ เอิ้นไว้ก็บ่ฟัง นี่ เบื้องนี่ก็เป็นคือกันนี่ ดี ตัวนี้หันดีแล้วเนาะ แต่หลายปีก่อนพุ้นแหละ แต่เพิ่นเป็นวัยรุ่นพุ้นว่าซั่นซะ บ่ลบได้นักล่าเฮานี่ทุกคน ถือว่ามันก็สมควรเนาะ ฮะ พักผ่อนเซาเมื่อยก่อน โอ้ เนาะ นี่ บักหลายบักเกิบ ไป เคลื่อนทัพบาดนี้ อิหยังคือโอยโอยเลยอยู่ โอ้ สักไม้กระเท่าอีก โธ่ เจ้านี่ สู้พ่อใหญ่จ้อยบ่ได้แล้วเจ้านี่ แดดมันกระดักกระดอเนาะ แดดลีหรอ โอ้ เอาอีกแล้ว เอาไก่ไปนำอีกแล้วในพาลุงนี่ ตัวใหม่ได้นี่ได้ ตัวใหม่บ่ เออ มันเป็นตัวเก่าแม่นได้ เอาคักๆ ได้ ใส่ตัวมันบักเวอร์ฮะ บ่ได้ถือตัวนั้น โอ้ เอาตัวนี้ไปลองอีก คือบ่เอาตัวมันเด็ดโหลดไป บ่ได้ถือตัวนั้น หลายตัว ซ่อมหลายตัวได้ ตัวเดียวพอแล้ว ยังเมื่อยได้โตน้ำเด้ น้ำละ ฮอดห้วยละหางนะ ข้อยสิจะลอยโลด โอ้ย ตาย เออ โอ้ย ไปหาลูกก็ได้อยากกิน เมื่อยทุกคนเอ้ย นี่ขนาดว่านายพรานไปตลอดได้ คือยืนนี่ ทีมงานอาวุโสเฮานี่ ปู๊ย ยังวะ ได้ขึ้น 90 เลย พูน ฮะ ก็ได้ใจมาก ไปเที่ยวนี้นี่จักสิจังใดแหละ ลองเบิ่งละ สิพาผู้เฒ่าไปโพดอีกบ่รอบนี้ฮะ โพด เออ ตาย ตายอยู่ หรือสิพาผู้เฒ่าไปเลี้ยงคือสุดก่อน ฮะ มีแต่ว่าถ้าเบิ่ง สิเป็นจังใดรอบนี้ รอบนี้ผู้เฒ่าเลยสิเลี้ยงเด็กน้อย บ่ แม่นเลย โอ้ย อย่าโม้นะ บ่ได้โม้ เว้าจริง บ่ได้โม้ เออ บ่อยากจะได้กับป้าหั่นแหละไป เว้าจริง ไม่ อิหยังกันเลี้ยงแล้วเนาะ อิหยังก็เลี้ยงแล้ว ของว่าเลี้ยง เออ สิหลายกับพวกหนองพวกน้ำไปแล้วอุ้ย เนาะ ทองเหลืองก็เศร้าผะแวบผะแวบอยู่เป็นไตโตนได้ทุกคน เฮาอัน เฮายำยาใส่มันก็เลี้ยวออก จักสิเฮ็ดจะใดแหละ มาป่าแนวนี้ยังคักและแมบน้ำเลย ต้องหยิบ มันต้องอยู่ หยิบก็บ่อยู่ได๋ กัดออก เห็นบ่เบื้องนะฮะ มีแต่เอาอันนั้นนะใส่ ถ่านไฟบ่ บ่แม่นถ่านไฟนี่ พวกนกท่านี่ เอาแล้วก็ใส่มัน มันดีกว่า ใส่ คมแท้คมว่าเด้ แข้วหมูนี่ สมิธคม เออ ไป บาดนี้ นักล่าเฮาก็ลังน้ำกลนกันเป็นเส้นเลยเนาะ ซุมพรานเฮียง พรานทอง พรานมองนี่ เอารถขึ้นภูตอนบ่ายๆ แนวนี่ โอ้ย เอาเบิ่งกับห่างห้ำออก ผมมีสามคานขึ้นบ่ได้เด้อ สู้พอสู้ สู้พอสู้ โอ้ย ตาย ตาย โอ้ย สามขาเด้อ จะขึ้นได้เด้อ โอ้ย ฮอดแล้ว ฮอดทำเย็นละ ทำแอร์ละ ทำแอร์ละ โอ้ย ตากแอร์ก่อนจักหน่อยเนาะ เออ ตากแอร์ก่อน โอ้ย ขึ้นไปใช้เลยสิอยู่ อิหยังอีกเด้ สมาอารมณ์ดีแท้ๆ หาบน้ำมันยากนักบ่นักก็ยังมีอารมณ์หัวอยู่ โอ้ย หมู่เจ้านี่จะแม่นเก่งเนาะ เฮ็ดจังได๋ ให้เขาป้อนใส่บ่ ไป ออกเดินทางต่อบาดนี้ วิดหลังภูแหละทุกคนเอ้ย เออ เฮาก็สิเอาหมาเฮาเข้าดงใหญ่แล้วบาดนี้เนาะ ออกล่าเลย มุ่งหน้าไปจุดนัดพบกับทีมงานเฮาพู้นแหละเนาะ ไป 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 เออ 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 พี่เด้อ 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 เออ เอา เอา เอาไหม พู้น น้องหมาเฮาเริ่มออกสตาร์ทแล้วทุกคนเอ้ย เพราะว่าเขตนี้ก็ส่วนใหญ่มันก็สิมีแต่ป่าบกๆ ได้ทุกคนเอ้ย นี่ ร่องรอยก็ยังอยู่ทุกคน มันยังกินสะอยู่แถวนี้เนาะ กินก็บ่เฮิงดอก บ่เกินมื้อวานนี่หรือมื้อเช้านี่แหละนี่ แตกเบิดเลยนี่ น้องหมาเฮาก็เริ่มออกสตาร์ทแล้วทุกคน แต่ละโตไปก็จะบ่เห็นสนแล้วนะ เอา ไปลุ้นต่อไปทุกคน ป๊าดโธ่ ทุกคนเด้ ถือว่าบักเวอร์เนี่ยนี่ เขามากินนี่ ซุ่มใหญ่เด้ สักกะสะถีบเลย ระดับ 10 ปลายบ่อยู่ กินแตกปานนี่ มานั่งกับจอม ตัวอื่นบ่ มันไม่ได้สิกา เพราะตอนเพิ่นกินเด้เนาะ ทุกคนเอ้ย ทีมงานเฮาก็มาฮอดจอดเทิงแล้วเนาะ จนค่ำจนมืดได้นี่ โอ้ ยังว่าตลอดสองข้างทางนี่ เฮาย่างมานี่ก็ลุ้นมาตลอดทุกคนเอ้ย แต่ก็ยังบ่หมานนะ น้องหมาเฮาก็สุดที่แล้วเนาะ มันอยากได้ แต่ว่ามันก็บ่พอ สะแม่นหมาพรานเฮาเฮ็ดให้ขายหน้าขายตาได้มื้อนี้เนาะ ซุมอ้ายๆ มานี่ มาแต่ไกลเด้ทุกคน มาจากอันนครปากเซพุ้นเนาะ อย่าว่าติสิขายหน้าขายตาน้องหมาเฮาก็ได้ โอ้ สบายดี สบายดีอ้าย สบายดี สบายดี เออ โอ้ โอ้ เฮิงแล้วบ่ ฮอดเฮิงแล้วบ่ ฮอดหม่องหนึ่งเลย บ่ เจ้าเฮ็ดอันนี้เด้ เป็นจั่งใดสภาพเส้นทางเฮา เออ สบายดี สบายดี บ่ได้ว่ายากเด้ส่ำนี้ พอไปพอมาอยู่ติ บ่ได้ยากส่ำนี้ บ่ได้เมื่อยนะ ปกติ น้องหมาเฮาก็ซอกดีอยู่มื้อนี้ แต่ว่าบ่พอ บ่พอเนาะ เอาฟังเบิ่งอีกมื้อแลงนะ จั่งใด เปลี่ยนทรงผมใหม่ โอ้ แฮงหล่อกว่าเก่าบัดนี้ หล่อบ่ จั่งมานัดกันตัดทรงผมใหม่ อันนี้แหละเด้อ ทรงผมหมานแหละนี่เด้อ เออ จังได๋ หนาวบ่เดี๋ยวนี้ คือผิงไฟเดี๋ยวนี้ โอ้ย หนาวเลย โอ้ อากาศเปลี่ยน ไอ้ มีหยังอยู่หยังกินเด้บาดนี้ ว้าย จะแม่นคักบาดนี้ เพียบบ่ เพียบ แตงหมากหุ่ง บ่ โอ้ นี่ดีนี่ ดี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  นี่ขนมอันหนึ่ง เฮามาเที่ยวนี้ทีมงานใหญ่ทุกคนเอ้ย 10 ปลายกว่าชีวิตนะ 12 บ่หรือ 13 12 เออ สี่ห้า ยามแลงๆ แนวนี้หากินบ่ได้ก็โซเรื่องอันแนวอยู่แนวกินได้บาดนี้ ใช่ปะ มื้อนี้เป็นมื้อแรกนะ เฮาก็ยังบ่ทันได้มาหยัง กินของมาแต่บ้านเลยแหละมื้อนี้ทุกคนเอ้ย อารัน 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 หนึ่งเขา เฮ็ดหยังละกินแลงเฮ้ย คนเขียด คนเขียดแล้วเฮ้ย ตัวเบิ่งผลงานเฮา โอ้ ข้าวเดียวเว้ยตัวไป โอ้ย บ่ยากได้ โอ้ เอาทั้งขี้ทั้งโตดหรือบ่นี่เว้ย บ่แล้ว เฮาใส่พิถีพิถันขนาด โตน้อยๆ เฮาก็ใส่จนครบเบิดซุโตได้นี่ นับเบิ่งผู้ดี 112 โต ปานนั้น เออ 112 โตได้นี่ เอาไปใส่แมงเปเนาะเฮาว่า บ่ ป่นเอาบ่ ป่นเอา โอ้ คนหน่วยตาพอหาบ เบิดเท่านั้นแล้ว ตำหมากถั่วรุ่นใดอันนี้ เอากระตุกตำ รุ่นใหม่ไหนนี่ รุ่นใหม่ล่าสุด เออ นี่สา ตำหมากถั่วปิ้งเขียดแม่นมัน อันนี้ป่นเขียด โอ้ย สาธุท้อ อย่าสอดเด้อ โคกเอ้ย กั้นใจนำโคกเด้นี่ นกเขาคือน้องไม่มา เพิ่นใต้ปะเด้ ใต้ปะหูเพิ่น คือผู้บ่าวตั๋วแล้วก็ตาย เสียใจ นกกระฮูกก็บ่ เพิ่นฮ้อง กู บ่มีไผกู้ฮูกให้เพิ่น มันก็เลยไห้ ได้ไห้ก็เลยตายย้อนผู้บ่าวตั๋วเพิ่น เพิ่นก็ฮ้อง กู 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 ใครแด่ กู ใครแด่ มีแต่กูแหละ ผู้บ่าวตั๋ว กูยิงตกหัว โย่ กูยิงมึงตกแล้วยังหัวควนอยู่บ่ ข้อยไปบ้านน้องบัวแล้วก็ว่า มื้อนี้หมอน่ะก็เฮ็ดปาก กู มาเฉย มาไหน มา ยิงแม่ ยิงแม่ ยิงแม่อาจารย์ ยิงแม่ มันบอก ยิงแม่ เรียกว่าเก่งเขา ข้อยหัวได้จะเฮ็ด กู กู ก็เข้าอะ ก็เข้าเลย ทีมงานเฮานี่ใช้เวลาว่างให้เป็นประโยชน์ ในระหว่างรอกินข้าวกินน้ำนี่กะยำในบักขาม แก้หนาว เออ โอ้ย ทางน่ะก็เป็นวุ่นๆ อยู่ แต่งอยู่ครัวกิน บ่มีหยังดอกทุกคนเอ้ย สองเมนูมื้อนี้ ตำบักถั่วกับอันป่นเขียด ส่วนว่านายพรานนี่แล้วแล้ว ปั่นบักขาม บักขามมาแต่บ้าน พุ่นนะ ข้อยเห็นเจ้าเมียนอยู่พุ่นนะ แกะเอา บ่ได้แล้วคานเลย เข้ามา เข้ามา กินข้าวเย็น เอาตามสบายได้แล้วเลยได้นี่ทางนี่ ปั่นบักขาม เนี่ย แล้วหรือว่าพัน พันยังกินบ่ แสดงว่า แล้วเลยได้ เจ้าหูลายเนาะนี่พันเนาะ เบิ่งหน้าหมอง ผู้เฒ่าอย่าให้เอ็นใหญ่เลยนะมา นกกระจอกฮะ นกกระจอกเทศ จอกมันด้วยกัน นาทีหนึ่ง นาทีหนึ่งหาเทื่อมัน มันพวกเด้อ มันเฮ็ดกัน มันกินใบมะขาม เราผู้เฒ่าบ่ได้แห้งให้กินได้เย็น โอ้ย แล้วบ่ายบักขามแล้ว โอ้ คือว่าแล้วเพิ่นเขาเล่ากินบ่ายบ่ เห็นทีมงานกินก็เป็นตาแซ่บอยู่หั่น จะได้เป็นท้องมันเต็มเลย เดี๋ยวสิว่าให้อ้ายกินอิ่มเด้ อ้ายว่ามาไกล ตำบักถั่วพันเท่า ใส่หม้อข้าใส่หม้อหล่นแล้ว แม่เบิ่งท้องตัวได้ก็รู้ด้วยว่าเขียดไข่ เขียดมันไข่บ่ เออ ห้วยบ่กินติเจ้าบ้านนี่มันเบิดแล้ว ในก้นถ้วยแม่เอ้ย มีแต่ขี้กระเดื่อนหลังอยู่ โอ้ย ว่าตาย โอ้ย ผู้ข้อยกินต้มปลากับปานใดนี่ดีแน่นี่ กินหัวปลาบ่ กินต้มปลากับอันเนี้ย ปลาแล้วเนาะ ปลา กับไผแน่ พันทองบ่ ไผเป็นคนเฮ็ด พันทอง พันทอง พันทองเป็นคนเฮ็ดงัว กะปิเฮา คือว่าปะโป้ พอแล้ว คือปากฮะ ต้มปลา ทีมงานเฮากินข้าวก็เป็นตาแซ่บนำเด้อทุกคน เพราะว่าพาข้าวใหญ่นะทุกคนเด้ หลายคนกินนะ ญาติกันกินเนาะ ถึงสิว่าเฮาบ่หมานอิหยังมื้อนี้ก็กินข้าวแซ่บ เพราะว่าเมื่อย บืนภูมื้อนี้ เออ บืนภูตากแดด อ่ะ มื้อนี้ก็ยังบ่หมานอิหยังทุกคนเอ้ย คลิปวิดีโอนี้นายพรานก็สิปิดไว้เพียงเท่านี้เนาะ ขอตัวพักผ่อนก่อน เพราะว่าเฮาเดินทางมานี่ก็เมื่อยพอแฮงนะ พักผ่อนเอาแฮง บางทีก็ตอนดึกๆ ก็นายพรานสิออกแต่ตาทุกคน เอาเป็นว่าพ้อกันใหม่ในคลิปหน้าเนาะ